짐수 시인의 산문집 나홀로 걸으며 중에서 천사의 기도 짐수 가슴 깊은 어느 외진 곳 그곳에서 당신이 새벽마다 기도하는 것을 저는 잘 알고 있습니다. 그곳에서 당신이 새벽마다 묵상하는 것도 저는 잘 알고 있습니다. 사랑과 행복을 위해 들려주는 그 소리는 먼 시절부터 들어왔고 들어왔습니다. 침묵의 공간 속에 울려퍼지는 그 소리에 걸어온 인생길을 생각하고 걸어갈 인생길도 생각합니다. 그 길이 굽은 길이라도 그 길이 거친 길이라도 걸어야 할 앞으로의 길이기에 당신의 아름다운 사랑의 기도는 삶의 여정에 힘을 주고 있습니다. 당신이 새벽마다 기도하는 것을 저는 잘 알고 있습니다. 사랑의 여정에 힘을 주고 있습니다. 감사합니다. 사랑의 여정에 힘을 주고 있습니다. 한글자막 by 한효정